맥주에 이게 전복 전복이에요 전복 이 맛을 알려나 모르겠어요 한일 페리오 완도에서 제주에 여객선 안에서 지금 1인 1캔 밖에 안 팝니다 1인 1캔 한 텐을 하면서 전복 안주 전복 안주 미리 다 닮아서 잘라서 가지고 왔어요 요렇게 찍어서 하나씩 이렇게 맥주 한잔 자 건배 짠 전복 안주로 죽입니다 죽여 어제 잡은 자연산 전복입니다 자연산 전복이 전복이에요 입에서 탄샤이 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 녹아요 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 녹아요